অনে সৌদি আরব ইয়াজিদর নামে ইউনিভার্সিটি বানার, হে বানাইতো না নি বা? ও গেল 1 বছর আগে সোনা আস্তা বিশ্বে তারে ঘৃণা করছে, মহিলা হকলরে রাস্তা পার করছে, খেলার সুযোগ দিছে, ক্লাব সৃষ্টি করছে, বেপর্দা করি ফেলাইছে। ও বর্তমান সালমানে, এ আসলে একটা মুনাফিক। চায়নাত যেনে মহিলা অকলর পোশাক খুলছিলায়, ইটা কি মনো নাই? মুসলমান নারী অকল কলেজো বুরকা পইরা যায়, কয় পড়তে পারতে নায়। ইউগুর মুসলমানরে নির্যাতন করছে, ই বিচার কি অইছে না? ও আল্লায় কইন, নারীয়ে পোশাক পরতো পারতো নায়, তে এমন করোনা পাঠাইমু, ফুয়াইন্তেও বুরকা কিতা নেকাব লাগাইয়া আটতো অইবা। তাইন শান্তিকামী মানুষ, ই বংশ অইছে শান্তির দায়, এরা মারির মানুষ নায়। এজিদে পেশি ক্ষমতা খাটাইয়া, জুরে মাইর লাগাইয়া ইমাম পরিবাররে জমিন থাকি বিদায় করি দিছে। এরলাগি লানতের তক্তা তার গলায়। আনসারি সাব কইয়া গেছইন যে এজিদ বালা মানুষ নায়, আস্তা দুনিয়ায় ফতোয়া দিছইন, এ বাদ মানুষ, এ মদ্যপায়ী। তার আকিদা আছিল, যদি মদ খাওয়া মুহাম্মদর ধর্মে হারাম অইয়া যায়, তে ঈসা নবীর ধর্মে তো হালাল পাওয়া যায়। ও হুনো, হুনো তার মসলা। ও চাই, এ মানুষ নি বা, এ জানোয়ার থাকি আরো বাদ। নবীর বংশরে বিদায় করছে, এ বালা অইবো কিলা? এরপরে যেবা যারা কইরায়, এজিদর তারিফ কররায়, ইতা আমরার বোধগম্য নায়। তুরা কেনে এজিদর তারিফ করো, আমরা ইতা বুঝতাম পারাম না। আমরা দোয়া করি তুরার দায়, আল্লায় যেন তুরারে হেদায়তর পথ দেখায়, কউক্কা আমিন। অনে সৌদি আরব এজিদর নামে ইউনিভার্সিটি বানার, হে বানাইতো না নি বা? ও গেল 1 বছর আগে সোনা আস্তা বিশ্বে তারে ঘৃণা করছে, মহিলা হকলরে রাস্তা পার করছে, খেলার সুযোগ দিছে, ক্লাব সৃষ্টি করছে, বেপর্দা করি ফেলাইছে। ও বর্তমান সালমানে, এ আসলে একটা মুনাফিক। দেখতে দেখা যায় মুসলমান, ভিতরে হে শয়তান। يقولون بأفواههم ما ليس في قلوبهم। যার বুকে মুখে ঠিক নাই, কথায় কাজে মিল নাই, ভিতর বাহির এক নাই। এ দেখতে মুসলমান, ভিতরে শয়তান, আসলে নাফরমান, মুনাফিক ছাড়া আর সে কেউ নায়। তারে পাইছে চরমপন্থী মুনাফিকর হাওয়ায়। সে আল্লার নবীর দিন ছাইড়া আমেরিকার গুলাম অইয়া যায়। যা করলো পশ্চিমা গোষ্ঠী, মিটে গেল মুসলিম হিস্ট্রি। নেই কি তোমার কৃপা দৃষ্টি, কোন ভাষায় বলিব কারে? আমরা গরিব দেশর মানুষ, বিশ্বর মাঝে আমরার ঠিকানা নাই, মানচিত্রর মাঝে সামান্য এক জরা জাগায়। এখন যদি তার বিরুদ্ধে মাতা যায় আর হে খবর পায়, তে কইবো, "বাঙালি কবির হারামি, ইতারে ভিসা দিতাম নায়।" হে যেতা করের, তার বিরুদ্ধে কুরআনর শরীফর ফতোয়া আছে, হাদিসর ফতোয়া আছে। হে সারা হারামাইন, সারা শরীফাইনর মালিক অইয়া হে সিনেমা দিতো নি বা, ক্লাব দিতো নি বা? আস্তা দুনিয়ায় তার বায় চায়। ওই যে করোনা অইছিল, করোনার সময় আমরা আলিম অকল গেছলাম বাংলা সরকারর গেছে, যে আমরা নমাজো আইবার সুযোগ দেও, আর নমাজো পাঁচজন 10 জন ইতা আইন উঠাইয়া দেও। বাংলা সরকারে কইছে, আপনারা আমারে কইরায়, যেনো ইসলাম সৃষ্টি অইছে, যেনো কুরআন নাজিল অইছে, হউ ঘর বন্ধ করিলছে, তুরা মোরে কিতা বুঝাও? হাছা নি বা? ও দোক কি বেশাও ফালাইছে। করোনাত যে সরকারে আইন করছে, ইটা ঠিক করছে নি? না, ও ঠিক, ও ঠিক। করোনা আইন করছে, ঠিক আছে, শহর বায়, নগর বায়, বন্দর বায়, আওর বায়, মসজিদ তো সরকারর ঘর নায়, ই ঘর কে বানাইছে? আল্লায়। হাজা বালাদিল আমিন, হাজা বালাদিল আমিন। এই শহর নিরাপদ নগর। কিতার দায়? যে জাগার মাঝে নবী মুহাম্মদ রসুলুল্লাহর জন্ম অইয়া যায়, ই জাগার মাঝে জীবনে কুনুদিন করোনা আইতো পারতো নায়। কে কইরা? আল্লায়। অনে আল্লায় কইরা ই ঘরো করোনা নাই, আর সরকারে কয় করোনা আইবো, করোনা আইবো, চাইও মসজিদো আইবায়। অনে কারে মানতায় কও চাই? ওমান দাখালাহু কানা আমিনা, যে মানুষ মসজিদো হামাই যায়, লগে লগে আল্লায় তারে নিরাপদ করিলায়। ওই জাআলনাল বাইতা মাসাবাতাল লিন্নাসি ওয়া আমনা, ই মসজিদ বানাইছি মানুষ আইবার দায়, শান্তি পাইবার দায়, ইনো বেমার আজার আইবার কুনু দরকারও নাই। কে কইরা? অত আয়াত তৈয়ারি, এক ওয়াজ করলায়, আসসালাতু ফি বুয়ুতিকুম, নমাজ ঘরো পড়িলিবায়। ওটা অইছে নি বা? কও চাই ইগুলা। অয়, অয়, যারা করছে, তারাউ মরছে। ইনো ছাত্র নাই, পাবলিক নাই, মেসাব নাই, ড্রাইভার নাই, শ্রমিক নাই। যারা ইটারে বিশ্বাস করছিলায়, তুরার ডাক্তর, তুরার মন্ত্রী, তুরার এমপি, তুরারও খবর নাই। কিতা চিকিৎসা করলায়? ওমা যালামানা ওয়ালাকিন কানু আনফুসাহুম ইয়াজলিমুন। আর ইসলাম ধর্মর মাঝে সংক্রামক বলতে কুনু রোগ নাই। আপনার তাপে মরে খাইলিবো, ইলা কুনু হাদিস নাই। যা লাগি আইবো, তা লাগি আইবো। এনর বেমারে গিয়া হেনরে ধরিলিবো, ইলা কুনু খবর নাই। আল্লাহুম্মা আনতাস সালাম ওয়া মিনকাস সালাম, তাবারাকতা ওয়া তাআলাইতা ইয়া যাল জালালি ওয়াল ইকরাম। ওয়া ইযা মারিদতু ফাহুয়া ইয়াশফিন। হাসবুনাল্লাহু ওয়া নি'মাল ওয়াকিল, নি'মাল মাওলা ওয়া নি'মান নাসির। অত আয়াত থইয়াও একটা হাদিসও আমল অইগেলো, আসসালাতু ফি বুয়ুতিকুম, নমাজ ঘরো পড়বায়। ই হাদিসটা কার দায়? নবী মুহাম্মদ রাসূলুল্লায় ফরমাইছলা একদিন গাধা, ঘোড়া, খচ্চর জাফটা মারি সাগরো নিয়া ফালায়। অউ নবীয়ে কইলা, "বেলাল, আজকে জমাত পড়ার দরকার নাই, কইলিও আমার সাহাবী অকলরে নমাজ ঘরো পড়ার দায়।" অউ একদিনও কইছলা হুজুরে, কিতার দায়? গাধা ঘোড়া লইয়া যায়, মানুষ আইলে থাকতায় নায়। আচ্ছা, করোনায় কেউরে ধরছে নি? পথো ধইরা মারছে নি? ই হাদিসটা ইনো আনলায়। মানুষে কয় না যে আসমানর তারায় লাড়ির ফুটে সমান নায়। কই নবীর আমল, কই আমরার আমল। নবীয়ে চাইলে বন্ধ করতা পারতা, ইলা করছইন। তায়েফর বাগান, মালটা, আঙ্গুর পচিয়া যায় বাদলর জ্বালায়। সাহাবায়ে কেরামে বলে, "ইয়া রাসূলুল্লাহ, অত বাদল দের হুজুর, ফসল ইবার অইতো নায়।" হুজুরে কইলা, "আল্লাহুম্মা হাওয়ালাইনা লা আলাইনা।" আল্লাহ, তুমি মেঘ দিবায়, আমি না করতাম নায়। তবে আমার সাহাবায়ে কেরামর যে আঙ্গুরর বাগান, কমলার বাগান, মালটার বাগান, ইনো দিলে আমি মানতাম নায়। লগে লগে মেঘ বন্ধ অইয়া যায়, বৃষ্টি বন্ধ অইয়া যায়। সাহাবায়ে কেরামে কইন, "হুজুরে অউ কথা কওয়া মাত্র দেখলাম আমরা তায়েফর মেঘরে ফেরেশতা অকলে ধাক্কাইয়া আফ্রিকা বায় লইয়া যায়।" ই নবীর মেঘ আটকাইবার ক্ষমতা আছে না নাই? হিদিন আটকাইছইন না কেনে? নবীয়ে কইছইন, "আল্লার মন সই গেছে তুফান দিবার দায়, অউ জাগা আমি কুন্তা মাততাম নায়।" অউ হাদিসরে কেন্দ্র করিয়া 2 বছর তেরাবি বন্ধ করিলায়, জুম্মা 10 দিন পড়াইলায়। সরকার, এটার দায় দায়িত্ব হাশরর মহা মিলন মেলায় তুমি দিতা অইবায়। আর মসজিদ আল্লার ঘর, ই ঘরো সরকারর আইন নাই, চলবো নি বা? সরকারর ক্ষমতায় বাংলাদেশো পাওয়া যায়, ই সরকার ইন্ডিয়াত গেলে কুন্তা নাই। আর ইন্ডিয়া লাখান বড় দেশ, আমরার ক্ষুদ্র দেশ, তার তুলনায় কিছু নায়। নাম শুনলে ভয় পায়। অউ ইন্ডিয়া যে সময় আমেরিকারে দেখিলায়, অউ সময় হেও কাঁপিয়া কয়, "বাবা, আমি ইতাত নাই।" আমেরিকা কয়, "এমনটা মারমু তোর বাফরও জানা নাই।" তে তো এক সরকারে আরক সরকারে ডরায়। আমরা যে আল্লার উপরে ইমান আনলাম, ই আল্লা তো বাংলায় নাই, রাশিয়ায় নাই, আমেরিকায় নাই। ই আল্লার ক্ষমতায় সাত আসমান, সাত জমিন, আট বেহেশত, সাত দুজখ, আরশ, কুরসি, লৌহ, কলম, পরেও তার ক্ষমতা পাওয়া যায়। এই ক্ষমতা থইয়া তুমরা আমরারে চিকিৎসা কিতা করাইলায়, মাস্ক পরাইয়া কিতা করলায়, নাক আর মুখ বন্ধ করলায়। চায়নাত যেনে মহিলা অকলর পোশাক খুলছিলায়, ইটা কি মনো নাই? মুসলমান নারী অকল কলেজো বুরকা পইরা যায়, কয় পড়তে পারতে নায়। ইউগুর মুসলমানরে নির্যাতন করছে, ই বিচার কি অইছে না? অউ আল্লায় কইন, নারীয়ে পোশাক পরতো পারতো নায়, তে এমন করোনা পাঠাইমু, ফুয়াইন্তেও বুরকা কিতা নেকাব লাগাইয়া আটতো অইবায়। অউ পুরুষেও নেকাব লাগাই লাগছে। আর এমন আইন করছে, না লাগাইলে জরিমানা করিলায়। আমি ইতাত নাই, আমি লাগাইছি না। আমারে একদিন পাইছে আর্মি লাগাল, তেমুকি, কয়, "আঙ্কেল, মাস্ক কোথায়?" বলে, "না রে বা, আমি লাগাই না।" "কেন?" বলে, "আমি মানি না, চিনিও না, জানিও না, দেখিও না। 3 ফুট পরলে বেটা রুগে দেখে না, অখান তো আমারে বুঝাইতে পারবায় তুমি। 3 ফুট পরলে দেখে না, অখান কই পাইলে?" আর্মি কয়, "Let them go, no need so that." ছাইড়া দে, ইনো মাতিস না। বুঝলি বা? আমার বংশে ইতা মানেও না, জানেও না, চিনিও না। আর যারে দেখা যায় না, তারে মানা যায় না। ই একজনরে মানা যায়, ইউমিনুনা বিল গায়ব। না দেখিয়া আল্লাহ মানছি, ঠিক না? অউ এনরে মানা যায়। আর কেউরে মানতে অইলে আমারে তার ক্ষমতা দেখাইতে অইবো। হাজরিনে কেরাম, ফিতনা, ধুকায় ভরা ই যুগ। বুঝিয়া বুঝিয়া চলবায়, দেখিয়া দেখিয়া মানুষর সাথে ভালোবাসা দিবায়, যারে মনে কয় তারে চাইয়া বন্ধু বানাইবায়। পরীক্ষা না কইরা কুনু মাইনষরে চাইয়া জাগা দিবায়, ঠিক না? এরলাগি ইমাম হুসেন রাদিয়াল্লাহু তাআলা আনহু পরীক্ষিত মানুষ। তাইন জ্বলন্ত আগ্নির মাঝে পড়িয়া ইমানর পরীক্ষা দিয়া আমরার লাগি আদর্শ থইয়া গেছইন। অউ আদর্শর মাঝে আমরা নাই, আমরা পাগল অইলাম দুনিয়া খাইবার দায়। এরলাগি আগর আলিম অকলে কইতা, না আমেরিকা সে, না লন্ডন সে হো উলফত, না জাপান সে, না জার্মান সে হো নিসবত, হামে মস্তে মদিনা কর খুদায়া। ও মালিক, আমেরিকার কালচারো মরে ফালাইও না, লন্ডনর পরিবেশ মরে নিও না, জাপান জার্মান মরে দেখাইও না। তবে রে মালিক, একটা মাত্র দাবি, মুহাম্মদ রসুলুল্লাহ মদিনার দেওয়ানা না বানাইয়া জমিন থাকি মরে বিদায় দিও না। এটা অইলো আমরার আদর্শ, এটা অইলো আমরার ইমান, এটা অইলো আমরার আসল দাবি আল্লাহর গেছে। জমিনো যতদিন আমরা আছি, ই বাড়ি, ই গাড়ি চিরদিন থাকতো নায়। চন্দে গুই বাগে মান ও বুস্তানে মান, এ না গুই গুরে গুরুস্তানে মান। কয়দিন কইবায়, "আমার গাড়ি, আমার গাড়ি, আমার ছবি"? ই দাবি ঠিক নায়। আপনে আপনার মনরে বুঝাইয়া কইবায়, "এ মন, তুমি আমার হিসাবে আয়। কবর আমার ঘর, কবর আমার বাড়ি, কবর আমার ঠিকানা, দুনিয়া শুধু মুসাফিরখানা।" হুজুরে ফরমাইন, "কুন ফিদ দুনিয়া কান্নাকা গারিবুন আও আবিরুস সাবিল, ওয়া উদ্দা নাফসাকা লিআহলিল কুবুর।" দুনিয়ার মাঝে তোরা এমনভাবে বসবাস করবায়, কিবা ফকির নাইলে মুসাফির। আর ফকির আর মুসাফির দুই ব্যক্তি যত দূর দেশে যায়, মনে মনে জানা আছে ইখান আমার বাড়ি নায়। এই মৌলভীবাজারর ছেলে যদি London, America, Canada, Belgium, middle east যায়, মনে মনে জানা আছে ইখান আমার বাড়ি নায়, আইছি 2 টাকা রুজি করার দায়। অউ আমেরিকা, লন্ডন থাকিয়া চিন্তা তাইন করবা, মৌলভীবাজার কুনখানি করা যায়। আমরা যারা জমিনো আইছি, জমিন থাকার জাগা নায়, আইছি কবরো যাইবার দায়। অউ জমিনো থাকিয়া চিন্তা করা লাগবো, কবর কিলা সাজাইল যায়, দুরুদ কিলা পড়া যায়, ধর্ম কিলা মানা যায়, আল্লাহ কিলা পাওয়া যায়, ফুলসিরাতর চিন্তা কিলা করা যায়, আখেরাতর বিচার কিতা করা যায়। এই চিন্তা যার নাই, মানুষ নামে বসবাস করি আপনার আমার কুনু লাভ নাই। নিত্য নতুন হক্কানি সুন্নি ওলামায়ে কেরামদের ওয়াজ নসিহত শুনতে আমাদের চ্যানেলটি সাবস্ক্রাইব করে পাশে থাকুন এবং ভিডিওতে একটি লাইক দিবেন। ধন্যবাদ।